안녕하세요. 스바 유튜브의 갈릭입니다. 스바를 먼저 죽였고요. 오늘은 새로운 점프맵을 가져왔는데요. 스바가 말을 못해서 제가 오늘 또 사운드를 채울 겁니다. 스바씨 가시죠. 아, 죽었습니다. 뭐 하는 거야? 스바는 똥. 이 게임 스바가 똥으로 망쳤습니다. 저 겁나 못합니다. 갈릭 사운드 너무 잘 채우고요. 이게 갈릭 사운드라는 겁니다. 그래서 제 죽었어요. 수준 떨어지네요. 근데 세이브를 찍었어요. 세이브. 자체 세이브를 찍어버린 악랄한 놈이네요. 세이브. 나는 이렇게 열심히 가는데 세이브를 이렇게 찍어버리네요. 세이브. 아우 예. 세이브. 레이브. 우에. 스바가 죽었네요. 정말 너무하네요. 저보다 잘하네요. 너무하네요. 이거 사운드 너무 어려워요. 왜 이렇게 안 되냐고요? 못하는 거 아니에요? 못하는 거 아니에요? 저기요, 그렇게 하는 거 아니에요. 이렇게 하는 것도 아니에요. 스바씨, 비켜보세요. 이렇게 하는 거 아니에요. 이렇게, 그거 너무 악랄한 거 아닙니까? 저기 사람이 너무 그거 게으른데. 스바 그거 아니에요. 이렇게 가야지. 자, 이렇게 가야지. 봐봐, 이렇게! 나는 자체 세이브 없이 왔다고. 이거 한번 죽여주는 겁니다. 스바 가. 나는 여기서 God bless. Religion. 가. 오케이. 까비. 쳐줄게. 야, 시프트 눌러. 시작. 팀워크. 오. 이제 나는 마음 편히 할 수 있겠네요. 그래서. 와, 야, 회오리 1트 뭐냐? 회오리 1트 뭐냐? 야, 그 이상한 블록 아니야, 멍청아. 태야, 그런 거 없어. 의심병. 그 기술을 좀 썼다 이 말이야. Elevator. 아하. 오케이. 나도 왔다. 나 무시하지 마라. 나도 회오리 잘해! 회오리. 지금 회오리를 할 때마다 내 몸도 비틀어지고 있어. 비트를 제껴. 내 몸도 비틀어. Oh my god. Oh my god. Punchline. Rhyme. Oh my god. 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 야, 나 너무 못해. 짜! 정말. 사람 화나게 하잖아, 이 점프맵. 이거 제작자 누구야? 갈릭이요. 갈릭 누구야? 너요. 자, 이거는 탁 제가 전문가입니다. 그래서 탁. 그리고 3대각을 얘가 벌써 깨다니. 거그 부분 내가 잘하지. 내가 거기서 막혔었다고. 자, 여기는 자체 세이브를 나도 하겠습니다. 여기는 악랄한 국가이기 때문에 스바보다 악랄해요. 스바 유튜브 구독과 좋아요 감사합니다. 이렇게 중간중간에 홍보를 해주면은 스바가 저한테 칭찬을 해줘요. 칭찬이란 아부예요. 아부. 둘이 같은 거예요. 어머. 야, 이게 뭐냐? 야. 얘 죽고. 야. 잠깐만. 스바야, 나 TP 한 번만 쓸게. 나 이상한 데 왔어. 아니, 리스폰 그게 가로막혀 있대라. 뭐래나. 여기서 다시 하겠습니다. 됐고.
또 제가 여기 적는 겁니다. 탁! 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 와! 오, 봤죠. 죽여. 또 죽여. 자연스럽게 더 죽여. 여기 회오리는 솔직히 좀 쉬워. 쉬어가는 구간. 봐봐, 쉬었잖아. 영원히 쉬었어. 오, 좀 잔이네. 스바 너무 잘해. 야, 스바야, 너 왜 이렇게 열심히 하냐? 응? 우리랑 놀 때랑 다른데? 여기 또 또 제가 전문가입니다. 여기를 탁 빼가서 너 깼군. 야, 나 카메라 와서 잡아. 카메라. 에임을. 야, 쉽네? 짜! 나 하고 싶은 거 있어. 저 화살 먹기! 오케이, 쉽고. 근데 너무 어려워요. 진짜? 천재구나. 이게 어려워. 자, 오케이. 오케이. 스파운 포인트를 하고, 그래서, 그래야겠구먼. 그리고 일단 얘를 넣어놔. 나는 항상 언제나 정리정돈이 바른 아이거든요. 너 왜 갔냐? 이게 어디 갔어? 나 간다. 잘 찍어라. 왔다. 나 끝. 오늘은 뭐 이렇게 새로운 갈릭 점프 맵을 리뷰를 해봤는데요. 재밌게 보셨다면 구독과 좋아요, 알림 설정을 구독과 좋아요, 알림 설정을 구독과 좋아요, 알림 설정을 구독과 좋아요, 알림 설정을 구독과 좋아요 구독과 좋아요, 오케이, 알림 설정을 눌러주시면 감사하겠습니다. 아직 아닙니다. 끝. 구독과 좋아요를 눌러주시면 감사하겠습니다. 예! 따라라라라라! 마지막으로 제가 아우트로로 먹방 해드릴게요. 물 먹방. 뭐해? 이 자식이 PVP를? 도망가. Oh yeah, my friend. 우와! Oh my god. 살려줘. Help! 네, 오늘 이렇게 SOS. 해서 점프맵을 해봤는데요. 쉽네요. 쉽게 만들어주셔갖고 재밌게 플레이했습니다. 자, 또 엔딩 멘트를 치네요. 자, 그래서 구독과 좋아요 꾹꾹꾹꾹 두 번 누르지 마! 두 번 누르지 마! 그러면은 안녕히 계세요. 빠바이.